পুরা সব আইছি, বরাক কণ্ঠ ফ্যামিলি। দিলওয়ার ভাইয়ে মানে ইফতারর দাওয়াত দিছলা সারারে। তো আমরা পুরা বরাক কণ্ঠ টিমর সব আছইন, প্লাস আরও কিছু আমরার ফ্রেন্ডস অকলও আছইন, প্লাস দিলওয়ার ভাইরও ফ্রেন্ডস আছইন। আমরা ইখানো সারাই মিলিয়া ইফতার করিয়ার। তো আমরার লগে আমরার সঞ্জীব ভাইও আছে, রাজস্থানী ধাবার যে ওনার। তো সঞ্জীব, कुछ बोलो यार, कैसा लग रहा है इफ्तार करके? अच्छा लग रहा है? सभी सब बैठा हुआ है। रोजा रखे हो? जोर से बताओ, वीडियो में आएगा। रोजा नहीं रखा? तो आप लोग लगा, एक ही बात है। ये तो बोल सकते हैं भाई, ये। আর ও সঞ্জীবর লগে এই সাইডো বনো আমরার আরক ভাই, তাইন অইলা গি মারওয়ারি ধাবার মানে ওনার তাইন। তাইনও আমরার লগে আজকে ইনো ইফতার কররা। আর বাকি ওদিকে সারারে দেখাও, পুরা টিম আছইন ইখানো, ও দিলওয়াররেও জিকার করো, আর ফেরুল ভাইও কইবা। আর ও তাজ ভাই। আওয়াজ এখন থুড়া বাদে মাতছে, আমরা তাজ ভাই মাতি না। তাজ ভাই। এইমাত্র ইফতার শেষ করলাম। আজকে আমরার ইফতার মহফিলো দুই সম্প্রদায়ের মানুষ উপস্থিত আছলাম। আর আমরার রাজস্থানর সন্দীপ, थोड़ा कुछ बोलिए। नहीं, नहीं, আমি बताओ। বাংলা কও, বাংলা কও। বাংলা কও, কিতা খবর, বালা নি? বাংলায়, বাংলায়। আমরার সন্দীপ ভাই বাংলা খুব সুন্দর মাততে পারে। इफ्तार किया, अच्छा लगा है। ভাই, বাংলায় কও। বাংলাতে কও। अच्छा लगा है। नहीं होगा। এখন आता है मगर थोड़ा थोड़ा। बात सही है, लेकिन निकला है। আজকে ইফতার মহফিলটা আল্লায় কবুল করউক, আর খুব বেশি ভালা লাগছে। বিভিন্ন জাগা থাকি বিভিন্ন বন্ধু বান্ধব অকল সব আইছইন ইখানো, সব উপস্থিতিতে আমরা ইফতার করছি। খুব বেশি মানে আনন্দ অইছে, ফুর্তি করা অইছে, খানিও খুব বেশ ভালা অইছে। তার আয়োজন খুব বড় আয়োজন, মানে প্রায় বহু জিনিস আই গেছে, আর এটা আইটেম আর গুনিয়া ইটা শেষ করা যাইতো না। বিশেষ করে নুরু ভাই আইছইন আজকে। ও, আর আতো দেখো ভাই সাহেব। আর ও ওগুলো লইয়া শেষ পর্যন্ত ওগুলো লইয়া দৌড় আরম্ভ করে দিছে। না, আমি ওই আর বাইরে দিয়ে নিয়ে বাড়ি, মানে, ও, বাড়ি ভাই। নুরুলে জানতে যায়, ওই সামালিয়া রাখা। আর বিশেষ করে নুরুল যে আইছে, ইখান কইয়া লাভ নাই, খানি হুনলেও আয়। নাটকও আয় না। নাটকও আয় না, নাটকও মিলে না, এমনি খানি মিলে। আজকে আমরার ইফতার মহফিলটা দিলওয়ার ভাই করাইছইন, আল্লাহ তান মনের আশা পুরা করউক আর আল্লাহুম্মা আমিন। যে উদ্দেশ্য নিয়া করছইন, আল্লাহ তার উদ্দেশ্য সফল করউক আর এই ইফতারটা বিশেষ করে আল্লাহ কবুল করউক। আল্লাহুম্মা আমিন। দিলওয়ার ভাই কিছু কও। আসসালামু আলাইকুম ভিউয়ার্স। ইচ্ছা আছলো পুরা ফ্রেন্ড সার্কেল লইয়া করার লাগিয়া, কিন্তু করোনা মহামারীর লাগিয়া সারারে লইয়া করতাম পারছি না। কিছু সীমিত ফ্রেন্ড অকলরে লইয়া, ভাই বন্ধু অকলরে লইয়া পার্টিটা করছি আর কি। কারণ বর্তমানে দেশর যে পরিস্থিতি আপনারা সারাও জানরা। আর খুশি লাগছে, যারারে নিমন্ত্রণ দিছি, দুই একজন বাদে মানে বাকি সবউ আইছইন। যারা আইছইন না, তারা অনেকে ফোন করি কইছইন, বিশেষ কারণর কারণে এনতেন আইতে পাররা না। এতদিন আইলে আরো একটু ভালা অইলো নে, মনো আরো ফুর্তি পাইলাম নে, আনন্দ পাইলাম নে, সবে বউত ফুর্তি করছি, ভালা লাগছে, সব আইছইন, খুব মজা অইছে। অন্যান্য দিন তো ঘরর সবর মা বাপ, আব্বা আম্মা, ভাই বইন সারারে লইয়া একলগে বইয়া ইফতার করি। আর আমার ভাই বন্ধু এরা আমি মনো করি ইতা আমার পরিবারর মানষর লাখান, কারণ জন্মর বাদে তো আমরা মা বাপ ভাই বইন পাই, আর থুড়া বড় অইয়া স্কুলো যাওয়া হিকিয়ারলেও ভাই বন্ধু অকল পাইলাই। কারণ যেলা মা বাপ অকলর লগে যেলা মায়া, অলা ভাই বন্ধু অকলর লগে মায়া। অতার লাগি অত সুন্দর, অত নেকির মাস, অত এবাদতর মাস, রমজান মাস, মা বাপর লগে ভাই বইনর লগে ইফতার করিয়ার, অউ হিসাবে দিলর মাঝে আইলো আমার ভাই বন্ধু অকল লইয়া একলগে বইয়া ইফতার করতাম। আল্লায় ইফতার করাইলিছইন, আর সবও আই গেছইন, বউত খুশি, বউত আনন্দ লাগছে। Thank you so much Dilwar ভাই, আমরারে এই ইফতার করানির লাগিয়া। আর সর্বশেষ কথা অইলো, আমার মুহিত ভাই লগে আছইন, কিছু কইবা, এর আগে আমি থুড়া কইলাই। ওরে রাই পান, হায় রে পান। ইফতার বাদে সবচেয়ে মজার অইলো পান। পান না খাইলে কুনু আরামও নাই। পানর টালিও দেখাও আর পানর বাটাটা দেখাও। ইটা মিঠা পাতাও আছে, বাংলা পাতাও আছে, দুইও দিকে। যার যেটা ইচ্ছা, আমরা দিলওয়ার ভাইয়ে কুনু তকলিফ দিছইন না আমরারে, কইছইন যার যেটা ইচ্ছা খাও। আর এখন মুহিত ভাই। যাই হোক, আল্লাহর লাখ লাখ শুকরিয়া আদায় করি, দিলওয়ার ভাই খুব সুন্দরভাবে খাওয়াইছইন, আল্লাহর শুকরিয়া আগে আর বাদে তান শুকরিয়া। খুব সুন্দর অইছে, খুব ভালা অইছে, খাইছি পেট ভরিয়া। আজকে খুব রানিংও বেশ করলাম, আর রানিং হিসাবে খাইছিও খুব বেশ। আল্লায় তান যে আশা লইয়া ইফতারটা করাইছইন, আল্লায় আশারে কামিয়াব করউক্কা। আল্লাহুম্মা আমিন। ওটাও আমরা দোয়া করি। আর আমরার আগামী জীবনটা যেন ভালা যায়, আর দর্শক আপনারারও আগামী জীবনটা যেন ভালা যায়। যে মহামারীটা চলের, মহামারীর লাগি সব সতর্ক থাকবা। আমরা আলম ভাইয়ে, হুসেন আঙ্গুল, তাইন কিছু কইবা। আর আব্দুল হক দা আছইন। ও, আঙ্গুল কিছু। আমি পান খাইলাই, ও ভালা আমি কইবা। আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমি আইনা ইফতার পার্টি, ইটা খাইলেই বেশ। ইফতার পার্টি না, ইফতার মহফিল। পার্টি ইফতার মহফিল। মনে করি ইফতার মহফিল। আজকে আমরার দিলওয়ার ভাই ইফতার পার্টি দিছে। আমি খাইলেই বেশ, গতিকে আইনা। আজকে বরাক কণ্ঠর তরফ থাকি ইফতার পার্টি আসলো, আমরা আইয়া শামিল হইছি। আর খুব ভালাও লাগছে। আলম দেখরায়নি, ইফতার করার বাদে পান লইয়া কিলা ব্যস্ত হয়। তার ইফতার কমপ্লিট হয় না, তত সময় পান খাইছে না। এটা তো নিয়ম তো, ইফতার করার বাদে পান খাইতেও লাগবো। ইয়ার আল্লাহর হাওলা। নতুন হোটেল লঞ্চ হইব, আমরা ইয়া উদ্বোধনী করমু। হোটেলর পোস্টার বা হোটেল কমপ্লিট হই গেছে, আপনারা আইবা, নিয়ার মারওয়ারি ধাবা।